ఇది ఒక వెహికల్ కనబడ్డది ఇక్కడ లాంగ్త్లై అనే డిస్టిక్లో. ఇది చూస్తే మన ఇండియన్ బ్రాండ్ కాదు, ఇది హోండా లాగా క్యాండా అండ్ కెన్బో ఈ రెండు బ్రాండ్స్, రెండు కూడా వేరు వేరు బ్రాండ్స్ అంట. బట్ వాళ్ళు రెండు కంబైన్ చేసి ఈ బైక్ పెట్టేసినారు. ఇది చైనీస్ కంపెనీ అంట బైక్. వన్ 25cc ఇలాంటి బైక్ మీరు ఎప్పుడైనా చూసిరా కింద కామెంట్ చేసి చెప్పండి. అండ్ ఇది ఏ కంట్రీ, బర్మీసా లేకపోతే చైనీసా కూడా కింద కామెంట్ చేసి చెప్పండి.